บายดีพี่น้อง ก็สบายดีสุผู้สุคน สุหม่องสุบ่อน สบายดีเอฟซีทุกท่านเนาะ ที่เคารพและฮักแพงทุกทั่วโลก มื้อนี้ยินดีฮับชมช่องของแม่ตาพี่น้องเอ้ย พ่อตากำลังกะเกียมให้พี่น้อง โอ้ย พ่อตากำลังกะเกียมให้ สิไปจัดส่งหมากแตงพี่น้อง รอบแลงแล้วนี่พี่น้องเอ้ย ฝนหากะสิเอื้อนๆแหน่ แต่ว่าได้สิมารอบใหม่อีกนี่ กำลังจัดส่งให้ ใส่อันกระสองกระสอบทั้งหน้าทั้งหลัง สิไปลงเฮือนแม่คมแหน่ แล้วก็สิไปอันนั้น อันเคยในบ้านนี่แหน่ ก็พู้นแหละ ฮอดนาค่ำ ค่ำมับแล้วมานี่ อ่ะ ทางก็เป็นเปื้อนหน่อยซ้ำ อ่ะ ไปนำกันพี่น้อง ขอบมกขอบใจเอื้อยอ้ายหลายๆเด้อ เอื้อยทิพย์แล้วก็อ้ายลูนหลายๆที่ซัพพอร์ต ขอให้เฮงๆปังๆเด้อ อยู่ดีมีแฮง สุขภาพแข็งแรง ร่ำรวย ร่ำรวย รวยแล้วรวยอีก รวยยิ่งๆขึ้นเนาะ หาเงินหาคำก็ให้โชคให้หมาน ค้าขายหยังก็ให้ขึ้นให้เกินเด้อ ให้รุ่งให้เรือง อ่ะ ไปนำกันพี่น้อง พู้นแหละ หลายบ่อนเฮาก็ดี พี่น้อง ฮะ โอ้ย สั่งเด้ มาฮับข่าวดียังวะ เอิ้นนั่น พ่ออันอาสามาฮับข่าวดีพี่น้อง พี่น้อง เพิ่นได้ฮับแล้วเด้อพี่น้อง ได้ฮับข่าวดี ของฝาก ได้แล้วพี่น้องนี่ ของฝากจากอัน 10 ถุง เจ๊ เจ๊ทิพย์เฮียลู ขอบมกขอบใจหลายๆเด้อ ขอให้อยู่ดีมีแฮง เฮงๆปังๆเด้อเด้อ สุขภาพแข็งแรง ร่ำรวย ร่ำรวย เพิ่นก็ได้รับไปแล้ว 10 ถุง เพิ่นก็ได้ เฮาอะ ยิ้มบ่หุบเลยเด้ แม่ ยิ้มบ่หุบว่าซั่น ครั้งแรกบ่ที่ได้บ่ ครั้งแรกที่เรียน จนยิ้มบ่หุบว่าซั่น เอื้อยเอ้ย สามสิกินหลายมื้อเติบอยู่ดอก เฮาก็สิอัน มื้อนี้ก็มาส่งให้เพิ่น แล้วก็สิไปอันทางหนองซิโนได้ บ้านแม่คอมมิแหน่ แล้วก็อันหนองละพุกแหน่ หลายหม่องเฮาก็ไปค่ำแหน่ มื้อนี้สงสัยค่ำพู้นแหละ เพื่อฮอดงูกลับมาทางก็สิยากยากแหน่พี่น้องเอ้ย แต่ก็ดีฝนเอื้อนว่ามื้ออื่น พะย่านฝนบ่เอื้อน ย่านฝนมาอีกว่ะ ก็เลยไปมื้อนี้ค่ำก็อย่ามัน ไปนำกันพี่น้อง มาฮอดเลยพี่น้อง ฮอดเฮือนอันนางอันเนี้ยขาดี เว้านำเอื้อยได้ เอื้อยว่านางขาดี แล้วก็เอื้อยนางนำ เพราะว่าเฮาก็บ่ฮู้ชื่อเพิ่นเนาะ อันลูกสาวเกตนั่นแหละ ห้าถุง ได้ลงเฮือนนางขาดีห้าถุง พอดีห้าถุงแล้ว เอาฮอดแล้ว อันเจ๊ทิพย์เพิ่นซื้อบักแตงให้ลูกสาวเพิ่น เจ้านี่ตัวอะ โดย แม่น ขอบใจหลายๆ ขอบใจเอื้อยอ้ายหลายๆเด้อ ที่ซื้อบักแตงให้ คอยร่ำๆรวย ๆ สาธุ ขายประกันภัย ให้ลูกสาวเพิ่น เพิ่นว่า โดย ให้นางหยัง นางขาดีเพิ่นเอิ้น ขาดี เออ ให้นางขาดีห้าถุงเพิ่นว่า โดย ขอบใจหลาย ๆ เฮาก็สิอันมาส่งให้เพิ่นแล้วก็สิไปส่งให้อันป้าคอมแหน่ โดย พาพี่น้องไปนำกัน เอามาส่งก็ให้ร่ำให้รวย ให้ขายเฮงๆรวย ๆ สาธุ ขายดี ซื้อให้ปุ้นหลาย ๆ สาธุ สมพรปาก เห็นเธอมากำลังต้มยำต้มเนียมเปล่าอ่ะ อันเฮามาฮอดเฮือนเพิ่นแล้วนะ เฮือนแม่คอมนะ เอาไปยังไปขายกุกสีอยู่ จะมาสีเขา โอ้ เพิ่นได้ก่อคัก เอาน่ะ ปะตาตีดิ้วเอา ตีดิ้วไม้เอา เดิ่นเพิ่นนะกว้างกว้าง มาตานะสะออนแต่เดิ่น โอ้ สุดแสงหูแสงตา เดิ่นแม่คอมนะกว้างอีหลีหล่อ ปลูกเฮือนได้เท่าใดลอง นั่นแท้เดิ่นว่า หนองสามันก็บ่าโต หนองบักใหญ่ หากะเก็บแล้ว แล้วก็ขึ้นมา แต่เช้าน่ะเก็บก็บ่ได้ ฝนตก อุ้ยว่ะ ทางสิลงไปเอากะเปื้อนเปื้อนว่ะ ฝนตกเด้ น้ำอาบที่ กินผู้เดียวแล้วนี่ เนี่ย สิได้กินผู้เดียวแล้วเนี่ย ว่าซั่นแล้วแต่ หากอันเพิ่นให้เจ้าน่ะ 20 และอันอยู่ในหั่นนั่นให้พ่อเฒ่ามันน่ะ 5 เพิ่นว่า ให้พ่อเฒ่ามัน พ่อเฒ่าม่วนนะ แม่น เออ และเป็น 25 อยู่นั่น 25 แม่น ของพ่อเฒ่าม่วนน่ะ 5 และของเจ้าน่ะ 20 แม่น เจ้ากินผู้เดียวก็กิน 20 เออ ซั่นกินบ่เบิดดอกซั่น ของเพิ่น อันเพิ่นบอกว่า ลงมาให้เจ้าน่ะ 20 เอื้อยว่า และไปให้อันพ่อเฒ่ามันน่ะ 5 ต่างหาก ให้เจ้าเอาไปให้เพิ่นว่า แม่น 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 เพิ่นแยกไว้แล้วเอื้อยนะ ให้ไผให้ไผก็ว่า แม่น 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 กินบ่เบิดดอกก็ซั่น ขอบใจ ขอบใจ ขอบใจหลายๆเด้อ ถ้ากันแม่ตาผมมาส่ง แม่น เฮาก็มาค่ำแหน่จักหน่อย เอื้อยดำทิพย์กับไอ้ลู่จาก USA เนาะ ที่ซื้อหมากแตงให้อันแม่คอม ได้ปันพี่ปันน้องกิน แม่น ขอบอกขอบใจหลายๆ ขอให้เอื้อยกับอ้ายเฮงๆรวยๆตลอดไปเด้อ สาธุ สมพรปาก เบิ่งสภาพกับฝนตก ยังกันใส่เสื้อบักแหล่งหล่ออยู่เบิ่งๆเบิดมื้อมื้อนี้นะ แม่น ห้วย มันบ่ได้ไปทางใดแม่นบ่ โดย แม่น ไปทางใด เฮาก็เก็บแล้ว แล้วก็ลิ้วมาแล้วนี่นะ ยกขึ้นเฮือนก่อนแล้วได้นี่ แม่น ไปยกได้บ่ พี่น้อง มาฮอดแล้วเด้อ ค่ำก็มา เฮาน่ะบ่ต้องสน ขอแต่มีผู้ซื้อ ซำนี้ยังบ่ค่ำได้นี่ 5 โมงครึ่ง 5 โมงครึ่งยังมาบ้านเช้าค่ำอยู่พี่น้องเอ้ย พู้น มาส่งหมากแตง ไอ้ป้าหลายบ่ค่ำ พากันถือเลขแห่งกับมาปัด ป๊าดโธ่ เออ ถือกันเบิดแล้ว ถือเลขเท่าไหร่อ่ะ ถือวันนี่ มื้อซืนนี่ ถือเลขขี้เข็บ เออ มื้อซืน อ่ะ สบายดี มาฮอดแล้วได้อพี่น้อง สบายดีพี่น้อง มาฮอดแล้วเด้อเอ้ยเอ้ย สบายดีป้าลุงนะจ้า ฮอดนั่นเฮือนเช้าค่ำแล้ว นั่งลงตัวเนาะ ผู้ ห้าถุงของนาง ของนางคำนะฮะ ขอบคุณผู้ใด อัน ไอ้ทิพย์ ไอ้ทิพย์ ไอ้ลูกเพิ่นซื้อ เพิ่นให้เอามาส่งให้เจ้า โดย ขอบใจเพิ่น ขอบใจเอื้อยน้ำทิพย์กับอัน ไอ้ลูก ไอ้ลูกหลายๆเด้อ ที่ซื้อแป้งให้ครอบครัวนะคะเนาะ กับ แม่น ลูกกับพ่อ แม่น เพิ่นก็อยู่กันสี่คนนั่นแหละ อยู่ดีมีแฮงเด้อ สุขภาพแข็งแรง ร่ำรวย ร่ำรวย อยู่ดีมีแฮงเด้อ สาธุ สมพรปากนาง อ่ะ ร่ำให้รวย มาส่งฮอดหม่องแล้ว หาก็สิหนึ่งข้าว แม่น หาก็ไปซื้อหวด เออ หาก็ไปซื้อหวด มาหวดใหม่บ่เด่นน่ะ แล้วก็หนูกัด เออ โอ้ย หนูกัดหวด แล้วก็จักต่อเขาแล้วมันก็ค่ำแน่ เอ้ย จักต่อออกนางก็เลย เออ เออ ฝนปะอะไร หมู่เขาคือเงียงแท้นั่นน่ะ นี่นะ ถ้าสิปีนลงบ่ได้กินแท้ ตัวนี้เขาย่างตอก เอาพื้นใส่ แล้วก็เว้น พ่อนอนอยู่หลังนั่นบ่ เอาล่ะ เจ้าเมียผู้สาวไปขอด้วยนะ อ้าว ผู้สาวให้ไปขอแหละ บ่มีเงินขอ หอยแพงเถอะบ่ แพง แพงก็มันบ่มีเงินว่าจะนะ ป้าด หัวเขาเจ้าก็ยังบ่ได้ขอแต่คน ป้าด นั่นแม่นความลาวละบาดนี่ บ้านใดน่ะ บ้านน้องไฟนี่แหล้ว เออ แต่ว่าน้องผู้สาวคือแพงมื้อละห้าซอง เอามึง 20,000 เอามึงเด้อ ผู้สาวนะ โอ้ โมเว้นนี่แหล้ว